조립 공장을 보여드리겠습니다. 이제 다른 공장으로 이동했습니다. 아래에서 차량을 다시 조립하고 있습니다. 우리의 모든 주문에 대한 회전 플랫폼에는 토크를 적용해야 합니다. 위쪽에서 제 동료가 유아 포스를 연결 중입니다. 이는 이중 협력 방식이며 우리의 계획입니다. 이곳은 예비 부품 구역이고 노란색 라벨은 수출 주문입니다. 다음은 시공 후 이씨, 검은색 라벨은 산이 3일 주문입니다. 이곳은 완성품 배치 구역이며 이곳은 체인 보관 구역입니다. 더 나아가면 상호 협력 구역이 나옵니다.